কে আর জায়গা নাই। মোর লেডু, লেডু, লেডু হই? মোর লেডু হডে? লেডু হই? এত সুন্দর এই রোমান্স গরি তুই লাথি মারলি? মোর লেডু হডে? মোর লেডু হো, মোর লেডু। ইবা তোর লেডু? তোর না, মোর লেডু লাই, হত রোমান্স গইজ্জি। তুই এতক্ষণ হিতার লই ডলাডলি গইজ্জস দে এডে? ইয়ে হো, মাইনষর ফুয়া, মুই মনে গইজ্জুম দে মোর লেডু, মোর লেডু লই কত রোমান্টিক গইজ্জি, মুই জানম আর লেডু জানে। দোস্ত, লেডু অইলো মোটামুটি মজাগান লই ফেল্লি আঁই। এতক্ষণ যে সালি ফিসিলি গরির, তুইও দুদি আঁরে লাথি মারি ভাঙ্গি দিস ধরে রোমান্টিক ইন। তোরা ইন গরিবাল্লা ফারাই দিনে, তোরা হয় দে আইলে বিরে ফেলা। ইন গরি ডলাডলি গইত্তে তো ন হয়। এই, এত হতা হইবার সময় নাই। চলো, এহন মোরাত্তু বিয়া গরিবার সময় ফার অই যারগই। চলো। হডে চল দে? মোরা মাজারত যাইয়ুম, তোরা মোরার সাক্ষী অইতে আবি। মুই সাক্ষী অইতাম? হ। এ সুধি, ফাহিম মনিরে যদি আঁই দেলোয়ারর লগে বিয়া দিত ফারি, আঁর লড়াই আঁর অইবো, আর ফাহিম মনির অইতো ন। কি চিন্তা গরর দে? না, মুই চিন্তা গরর দে, মুই ছাড়া তোর হন আছে? মুই অইলে তোর ফুয়াইজ্জা, মুই যাম হইদ্দি। অ মোর হইল্লার বোন, চল। জুলাইয়া, চল। আর দেরি গরন যাইতো নয়। তুই আঁর সাক্ষী অইবি, ইবা ইবার সাক্ষী অইবো। ওই, চল। অ, শোভা, হাজার দেরি নাই, চল। চলো, চলো। আহা, আলমগীর, এটা না ফাইসারি গরিলে অইবো না। এত ফাইসারি কিয়া গর? আইবো দে রে ফুয়া, হডে যাইবি কেনে? ভাবি, আপনিও খেয়াল করলেন না, ছেলেটা কোথায় যেতে পারে? ভাইয়া, আঁই তো দেখিলাম দে ও ব্যাগ গুছার। অনে হইন তো না, 12টা বাজে যাইবেন গই। হ্যাঁ। তাই দেইতে ব্যাগ গুছাইতে, আঁই আবার রান্নাঘরত ঢুকি গেলাম গই। আচ্ছা, আঁই ন বুঝিলাম। তোঁয়ার তো কি টেনশন গরা ফরে, আলমগীরর তো কি টেনশন গরা ফরে। ফুয়া বড় অইয়ে, ইতে আর ইতে হদ্দুর যাবে, আঁই ন জানি না, মোল্লার দুয়ার মসজিদ পর্যন্ত। কোনো টেনশন নাই। তবু ভাইজান। ইবা আঁর মামা, মামি। ইবা আঁর বাবা। না! আমাকে সালাম করতে হবে না। আমি কিছুতেই এই মাইয়া মেনে নিতে পারি না। এই বারমাইয়া, এই, তুই আঁর বাইনর কলার হাই দিয়স না? এই, অমাইনষর তুই। তা মুই হডে কল হমর? এই, হতা ইন ন হোস। তোরারে আঁই এন্ডে আশ্রয় দি। তোরা আশ্রয় দি বুলি এরে তুই এনে সবল মারছস দে। আঁর বইনর ফুয়ার কোয়ালত মারছস দে। ও মামা, আঁই ইবারে ছাড়া ন পাইছুম। আদাল্লা বুলি আঁই ইবারে বিয়া গরি আগেই গই দি। এই, খবরদার। চুপ! একদম চুপ! কোনো কথা বলবি না। তোর মা মারা যাবার পর কোলে পিঠে করে আমি তোকে মানুষ করেছি। ভাইজান, আজ দেখেন, আমাদের পুরো পরিবারকে সে অপমানিত করেছে। হ্যাঁ, ভাইজান, আপনি ডিসিশন নেন, আমি কি করতে পারি? আর ডিসিশন অইলদে, এই মাইয়াফুয়া, তুই আজিয়া এই মুহূর্তে আঁর এলাকা ছাড়ি যাবি গই। আঁর বারমাইয়া কলোনিত তুই থাইত পারবি না। মামা, ইবা একা ন যাইবো। যা ফইল্লে প্রয়োজনে দুনোজন যাইয়ুম ভাই। ইবারে আঁই একা ছাড়ি দি ন ফারিয়ুম। তাইলে যা, তাইলে দুনোজন যা গই। তোরা যেন আঁর এলাকাত, আঁর ইউনিয়নত, আঁর এই চকরিয়া ডিস্ট্রিক্টত, কক্সবাজার ডিস্ট্রিক্টত, তোরা যেন ন দেখি, দেইলে তোরও আঁই গুলি গরি মারি ফেলি। এহন যা, যা। আর বলিস না, ফুয়ানো, কুলাঙ্গার অইয়ে দে। আলমগীর, ন হাইন্দো, আইয়ো, আইয়ো না, আইনগত ব্যবস্থা। ভাইজান, আইয়ো না, এলাকা। আমি কেমন করে সহ্য করি? আহা, সহ্য করা পড়িব। ও ভাই, ন হাইন্দো। অনে এগ্গুনে কেরর কা? কেরর দে, আঁর মতন খুশি আর কেউ নাই। মোত্তে আজিয়া এত খুশি লাগের, এত খুশি লাগের। তুই যেইল্লা গরি এরাইতে লাইগ্যস, যেন মনে অর দে তোত্তু ফুয়া গিয়ে। আঁর ফুয়া ন, ফুয়ার সামনে মরতে অইবো দে। হে, মরতে অইবো দে, যা বিয়া শাদি গরি ফুয়া বউ অই ফেলা গই যা। বিয়া শাদি তো তোরে গইজ্জুম। আঁর লই আর খোয়াব ন দেখ। মুই তো হাম গরি ফেলাইয়ুম। বিয়া গরি ফেলাইয়স? না। বাঁচি গই। আগে হারা, মোর হতা আগে হুনি যা। কি হতা? মুই ফাহিম মনিরর দে চেয়ারম্যানর বাইনারে শাদি গরাই দি মুই আইস্যুম দে। কি হইয়স দে তুই? চেয়ারম্যানর বাইনারে দে আঁর ফাহিম মনিরে শাদি গরাই দি আইয়ুম দে। তুই আঁরার ডাইর মাইয়াফুয়ারে বাঙালি ফুয়ার লয় বিয়া দি ফেলাইয়স দে? মুই তোরে মহব্বত গরং। ইবা যদি থাকে মোত্তে হারি লই যাইবো গই। তুই এনে যিয়ান হর সাচ্চা হর না? হাছা হইর দে, একসাথে মুই তোরে ভালোবাসন দে ন জানস। মুই কিন্তু আঁর দুই নয়নে ফাহিমরে এদ্দে দেলোয়াররে একবার চাইতে চাই। যদি ঘটনা সত্য অয়, তইলে আঁই তোরে হতা দিলাম, তোরে মুই বিয়া গইজ্জুম। মোরে শাদি গরিবি? গইজ্জুম। মুই আনর মত তইলে তুই এনে হারা, আঁই আইয়ুম। যা লই আয় গই। ইবা হন টেম্পু আদ্দা না? অয়। তুই না আদ্দা ফাহিম মানিরে ফছন্দ গইত্তি দে? অবশ্যই ফছন্দ গরি দে নে। কিন্তু তোর ফাহিম মানি এহন তো তোরার বাঙালি ফোয়া আর উগ্গারে শাদি গরি ফেলাইয়ে। কি? ওই চেয়ারম্যানর ভাইনা ইতারে না? কি হস? তুই প্রতিশোধ লবি না? কেন লইয়ুম না মানে? প্রতিশোধ লবি তো? লইয়ুম 100 বার। তুই তইলে দুই চারগো বাঙালি জোগাড় গরি লই আই। আজিয়া চেয়ারম্যানর ভাইনারে মেডির তলে গাড়াই ফেলাইয়ুম। গাড়াই ফেলাইয়ুম দে নে। ফাহিম মানির লই ফইলা বাসর গইজ্জুম দে মুই। এই। দ্বিতীয় বাসর গরিবি দে তুই। আচ্ছা, ঠিক আছে। তুই বাঙালি মানুষ লই আই। আঁই এহন যাইর, এহন যাইর, আঁত্তু দুই চাইর ফাঁচ জন যা আছে, বেক্কুন তোয়াই তোয়াই লই আইর। লই আই। হ্যাঁ। মোরা এহন হডে যাইয়ুম? বইজ্জা, বইজ্জা। হারা, হারা। হডে যাইবল্লা চিন্তা গরর দে? মোর ঘরত চলিবি? সত্যি? হ্যাঁ। চল, ইবা মোর হলিজার ফুয়াইজ্জা তো। মুই থাকতে হনো চিন্তা ন গরিবি, আই। হয়, চল। দুলাভাই আইয়ো। দুলাভাই। লাডু। কিরে, আঁরে হডে লই আইস্যো দে? লাডু। তুই মোরে হডে লই আইস্যো বস? লাডু হইয়ে দে। মোরে, তোরারে যে সাক্ষী গরাই দি, মোরে শাদি গরি দিবি। তুই ফাপড়ি ফুয়াইজ্জা এরে মোর লই বেশি বেইমানি গইজ্জস তুই। কিছু গইত্তো ন, মোরে বিয়া গরিবো হয়তো। মুই হেতারে চিনো। ফাহিম, তুই আঁরার দাইর মাইয়াফুই, আরাকান ছাড়ি এই বাংলাদেশর মইধ্যে আইস্যি, মোরারে চেয়ারম্যানে জাগা দিয়ে, মোরার ইজ্জত লই চেয়ারম্যানরে ছিনিমিনি খেলতো, আঁই লেডাইয়া আরাকানর ফোয়া বাঁচি থাইকতে নইদ্দুম হনদিন। লেডু। তুই বাঙালি ফোয়া বিয়া গইজ্জস। আঁরার আরাকানত কি মরদ ফোয়া ন আছিল? ভালোবাসা, ভালোবাসা, হ্যাঁ কি ন বুঝে, হ্যাঁ কেলা গরের মোরার লাই, মোরারে। ভালোবাসছিলাম। ভালোবাসা, ভালোবাসা, ভালোবাসা সর্বনাশা, মাইনষর লাই ভালোবাসা, আঁর লাই গরদশা, তোর লাই সর্বনাশা। লেডু, হ্যাঁ। মোরে না শাদি গরিবি, মোরে শাদি গরি ফেলা। তোরে শাদি গইজ্জুম। তুই আঁরে বড় মহব্বত গরস, বউত ভালোবাসস, ন? হ্যাঁ? বউত ভালোবাসস। আঁর হতা মতো তুই হাম গরস। আঁই যিয়ান হই, তুই ইয়ান ফুনস। মুই তো তোরে ভালোবাসি। তুই আঁরে ভালোবাসস। ইয়ানরে চাকমালে কি হয় দে, মুই তোরে কুসপাং, ন? মুই তোরে না! না! মাফ গরি দে আমারে, মুই বউত বড় অপরাধ গরি। আর এই দেশত থাইকতাম নয় আর। মাফ গরি দে। এই ফাহিম, ফাহিম, তুই হারা, তুই হারা, তোরে লেডাইয়া ভালোবাসে। তুই হারা, ফাহিম, তুই হারা। তুই এই বাঙালি ফোয়ার কিল্লাই আইস্যস দে ফাহিম? এই বাঙালি ফোয়ার কিল্লাই? ফাহিম, তুই আঁরে শেষ গরি দিয়স, আঁরে শেষ গরি দিয়স, এ দুনিয়াত্তুন আঁরে সরাই দিয়স। আঁই সরাই দি দেলোয়াইজ্জারে, তুই সরাই দিয়স আঁরে। তুই, আঁরা দুনোজন পৃথিবীত্তু যাইয়ুম গই, তোর রূপ যৌবন থাই যাইবো গই। তুই আবার, আবার কিয়রে লই সংসার গরিবি? তোরা নারী অল, জামাই মরি যনর ফরে যৌবন থাকিলে আর উগ্গা বিয়া গইত্তে 2 সেকেন্ড দ্বিধাবোধ ন গরস। আঁই লেডাইয়া মরি গেলেও তোরে বাঁচাই রাইখতাম ন ফাহিম, তোরে বাঁচাই রাইখতাম ন। হ্যালো, লাশ। চল, চল না। পুলিশ আরে তাড়াতাড়ি দেবো। চল, চল। তারা হইলে তুই চাঁদ হইতাম, এক সঙ্গে শোভা পাইতাম। বন্ধু তুই আঁর নয়ন মণি। পরাণে।